children, good morning Nana. How are you? I hope you are all fine. So compulsory Nana, 7th class students, all of you attend the class Nana. Compulsory all of you listen and class and write your homework, send your homework. Okay Nana, did you understand Nana, all of you? So all of you open your English textbook Nana, page number 37. Are you opened your English textbook Nana? So okay Nana, compulsory all of you attend the class. మీకు ఏమున్నా కూడా ఫస్ట్ క్లాస్ కి అటెండ్ అవ్వండి, తర్వాత వాటర్ ఇట్ మేబీ రిమైండర్ ఏదైనా కూడా. ఓకేనా నాన్న? సో నేను ప్రీవియస్ క్లాస్ లో మనం ఏ డిస్కషన్ చేసుకున్నాం కదా. సో సుశ్రుత అండ్ యాన్సెన్స్ ప్లాస్టిక్ సర్జన్, మనం నిన్న ప్లాస్టిక్ సర్జన్ గురించి కొంచెం వరకే డిస్కషన్ చేసుకున్నాం కదా నిన్న ప్రీవియస్ క్లాస్ లో నాన్న. ఓకేనా? సో చూడమ్మా, ట్రాజడీ అంటే ఏం చెప్పుకున్నాం నిన్న ప్రీవియస్ క్లాస్ లో? చూడమ్మా, ట్రాజడీ అంటే మనము నిన్న దుఃఖకరమైన సంఘటన. ఓకేనా? దుఃఖకరమైన సంఘటన, దుఃఖకరమైన సంఘటన. నిన్న మనము సో ఏం చెప్పుకున్నాం క్లాస్ లో అంటే నిన్న ఒక అన్నోన్ పర్సన్ అంటే ట్రావెలర్, ఒక ప్రయాణికులు వచ్చి సుశ్రిత వాళ్ళ డోర్ నిన్న సో నాకు కొట్టడం జరిగింది కదా. సో ఆయన డోర్ ఓపెన్ చేశాడు కదా నిన్న మన క్లాస్ లో, టార్చ్ లైట్ వేసుకొని వాల్ అండ్ అప్రోచింగ్ ద డోర్ అండ్ గోడ దగ్గరకు వచ్చి డోర్ ఓపెన్ చేయడం జరిగింది కదా. అంటే ఆయన సో ఒక ట్రావెలర్, ఒక ప్రయాణికుడు కదా. ఆయన ఏంటది సో ఏమని రిప్లై ఇచ్చాడు? యాంగ్యూస్ రిప్లై. అతను ఏమని రిప్లై ఇచ్చాడంటే సో ఏ ట్రాజడీ హ్యాస్ ఏ సో బిఫాలెన్ అంటే సంభవించు. ఆయనకి ఏమైందట? బిఫాలెన్, సో సంభవించు. ఆయనకి ఏమి ఒక సంఘటన జరిగిందంట. ఆయనకి ఏ సంఘటన జరిగిందో సో అడిగి ఏమన్నాడు అనమాట, ఐ నీడ్ యువర్ హెల్ప్, నాకు మీ యొక్క సహాయం కావాలి అని అడిగాడు అనమాట. ఓకేనమ్మా? సో సుశ్రిత ఓపెన్ ద డోర్. తర్వాత ఎవరో సుశ్రిత డోర్ ని ఓపెన్ చేయడం అనేది, తెరవడం అనేది జరిగింది అనమాట. సో వాట్ ఈస్ హూ ఏ మ్యాన్ సో kneeling before him. సో ఆ వ్యక్తి అంటే ఎవరన్నా ఇక్కడ? ట్రావెలర్. ఇక్కడ ఈయన ఏం చేస్తాడన్నా ఈ ట్రావెలర్? సో మోకాళ్ళు కిందకి వేస్తాడనమాట. మోకాళ్ళు కిందకేసి సో ఏమంటున్నాడంటే టీర్స్ అంటే ఏడవడం. ఓకేనా? టీర్స్ అంటే ఏంటంటే నాన్న ఏడవడం అనమాట. టీర్స్. ఓకే, టీర్స్ అండ్ ఫాలోయింగ్ ఫ్రమ్ హిస్ ఐస్ అండ్ బోల్డ్ ఫ్రమ్ హిస్ సో డిస్ఫిగర్డ్ నోస్. అతని యొక్క ఇక్కడ చూడమ్మా, ట్రావెలర్ ఆ ప్రయాణికుడు అతనికి సంభవించిన ఒక దుఃఖకరమైన సంఘటనను వివరిస్తూ మోకాళ్ళ మీద పడి మోకాళ్ళ కిందకేసిన బాగా ఏడుస్తున్నాడు అనమాట. బాగా కళ్ళన్నీ ఎర్రగా అయిపోయి ఆ కళ్ళని తుడుచుకుంటూ అతనికి జరిగిన సంఘటన గురించి సో చెప్తా ఉన్నాడు అనమాట. ఓకేనా? డిస్ఫిగర్డ్ నోస్, అతని నోస్ ఏ విధంగా డ్యామేజ్ అయిందో చెప్తున్నాడు, ముక్కు. ఓకే, గెట్ అప్ మై సన్ అండ్ కమ్ ఇన్. లే అని సో సుశ్రిత చెప్తుంది, లేచి రమ్మని చెప్తున్నాడు అనమాట. ఓకేనా? సో టు ఏ నీట్ అండ్ క్లీన్ రూమ్, అక్కడ ఒక శుభ్రపరిచిన గది ఉందన్నమాట. సో చూడమ్మా, సో విత్ ద సర్జికల్ ఇన్స్ట్రుమెంట్స్. ఇన్స్ట్రుమెంట్స్ అంటే ఏంటన్నా? పరికరాలు, అంటే ఆపరేషన్ కి కావాల్సిన ఇన్స్ట్రుమెంట్స్. ఇన్స్ట్రుమెంట్స్ అంటే నాన్న పరికరాలు అండ్ ఆపరేషన్ కావాల్సిన థింగ్స్, వస్తువులు. మరి ఆపరేషన్ చేయాలి అంటే మరి థింగ్స్ అవసరమా లేదా నాన్న? పరికరాలు, అక్కడ ఇన్స్ట్రుమెంట్స్, కొన్ని పరికరాలు, కొన్ని థింగ్స్, వస్తువులు ఉన్నాయన్నమాట. ఓకేనా? సో ఆన్ హిస్ వాల్స్. ఎప్పుడైనా ఆపరేషన్ థియేటర్కి వెళ్ళామనుకోండి అమ్మా, మొత్తం కూడా ఇట్లా గోడ ఉంటుంది కమ్మా, ఇట్లా గోడకి హ్యాంగ్ చేస్తూ ఉంటారు. మొత్తం కూడా ఆపరేషన్ కి సంబంధించిన పరికరాలన్నీ కూడా ఇట్లా ఆపరేషన్ థియేటర్ ఇట్లా గోడ ఉంటుంది కదా, దానికి హ్యాంగ్ చేస్తారనమాట. ఓకేనా? సో చూడండి, హీ వాష్డ్ హిస్ ఫేస్ with a water and
జ్యూసీ ఆఫ్ ఏ మెడిసినల్ ప్లాంట్. మనకి ఇప్పుడు కొన్ని మొక్కలు మెడిసినల్ ప్లాంట్స్ అంటే కొన్ని మొక్కలు మనకి మెడిసిన్కి ఉపయోగపడుతున్నాయి అమ్మా. అవేంటది తులసి, అలోవెరా అండ్ నీమ్, ఇంకా కొన్ని చెట్లు మనకి మెడిసిన్ గా ఉపయోగపడుతున్నాయి కదా. ఆ మెడిసినల్ ప్లాంట్ ఓకేనా, దాని యొక్క జ్యూసీ అంటే దాని నుండి తీసి ఆకు నుండి రసం తీయడం అనమాట. ఓకేనా, చూడండి ఇక్కడ జ్యూసీ ఆఫ్ ఏ మెడిసినల్ ప్లాంట్. అంటే దానికి సంబంధించిన ఒక ఆకు. మెడిసినల్ ప్లాంట్ అంటే మెడిసిన్ తయారు చేయడానికి ఉపయోగించే ఒక మొక్క, దాని నుండి ఆకుని సేకరించి రసంలాగా తీస్తారమ్మా. హీ దెన్ అఫర్డ్ హిమ్ ఏ మగ్ ఆఫ్ వైన్. తర్వాత ఏంటంట, ఏ మగ్ ఆఫ్ వైన్. వైన్ అంటే ఏంటది నాన్న, ద్రాక్ష పళ్ళతో తయారు చేసే ఒక రసం అన్నమాట. ద్రాక్ష ఫ్రూట్స్ గ్రేప్స్ ఉన్నాయి కదా, ద్రాక్ష పళ్ళు, వాటితో తయారు చేసే ఒక రకమైన జ్యూస్ అన్నమాట వైన్. సో ఒక మగ్ ఆఫ్ జ్యూస్ ఇచ్చారన్నమాట వైన్. సో వైన్ అండ్ బిగన్ ద ప్రిపేరింగ్ ఆఫ్ ద ఆపరేషన్. తర్వాతకి ఇంకా ఆపరేషన్ కి ప్రిపేర్ అవుతున్నారు. మరి ఆపరేషన్ కి డైరెక్ట్ గా హాస్పిటల్కి వెళ్ళగానే ఆపరేషన్ థియేటర్కి వెళ్తారమ్మా. బ్లడ్ టెస్ట్ చేయాలి. అదేవిధంగా అతను ఇంకా ఏమైనా అనారోగ్యంతో బాధపడుతున్నారా, అతనికి బ్లడ్ సరిపోయిందా లేదా అన్ని చూసాకే ఫర్దర్ తర్వాతకి ఆపరేషన్ థియేటర్లోకి తీసుకెళ్తారు. ఈయన కూడా అంతే, ముందు ఆ వ్యక్తిని పరిశీలించాక అతని యొక్క క్లీన్ రూమ్ లో పంపించి ఆ పేస్ట్ మొత్తం కూడా వాష్ చేశాక చక్కగా అతనికి ఒక జ్యూసీ ఆఫ్ మెడిసినల్ ప్లాంట్ ఒక ఆకుని స్వీకరించి రాశాక అండ్ తర్వాత ఒక మగ్ ఆఫ్ వైన్ అతనికి తాగడానికి ఒక ద్రాక్షారసం ఒక జ్యూస్ లాంటిది ఇచ్చిన తర్వాత ఆపరేషన్ కి ప్రిపేర్ అవుతున్నారు. ఓకేనమ్మా, టర్న్ ఆఫ్ ద పేజీ నెంబర్ 38. ఓకేనా, నెక్స్ట్ చూడమ్మా. విత్ ఎ లార్జ్ లీఫ్ ఆఫ్ ఏ క్రీపర్ బ్రాడ్ ఫ్రమ్ ద గార్డెన్. సో ఇక్కడ క్రీపర్ అంటే ఏంటది, మనం కొన్ని చెట్లు మనకి క్రీపర్ అంటే ఇట్లా అల్లుకుపోతాయి చూసినవా. ఫర్ ఎగ్జాంపుల్ అండ్ గ్రేప్ క్రీపర్ కానివ్వండి, అండ్ అంటే తీగలాగా అల్లుకుపోయాయి. ఓకేనా, అండ్ ఇంకా వచ్చేసి మనకి ఉదాహరణ చెప్పుకోవాలంటే గ్రేప్స్ వైన్. ఓకే, అండ్ ఇంకొచ్చేసి మనకి కొన్ని ఇప్పుడు మనం ఇంటి దగ్గర చెట్ల పాదులు పెడితే మొత్తం కూడా కాకర పాదులు కానివ్వండి కొన్ని తీగలాగా అల్లుకోపోతాయి చూసారమ్మా. మనీ ప్లాంట్ ఉదాహరణకి మనీ ప్లాంట్ ఇప్పుడు అందరి ఇళ్లలో ఉంటుంది, అది కూడా తీగలాగా పాకుతా ఉంది చూసారమ్మా. కొన్ని మొత్తం కూడా పాక్కుంటూ పోయే తీగల్లాగా క్రీపర్స్ అంటే. ఓకేనా, విత్ ఏ లార్జ్ లీఫ్ ఆఫ్ ఏ క్రీపర్ బ్రాడ్ ఫ్రమ్ ద గార్డెన్. అతనికి ఉన్న గార్డెన్ అంటే ఏంటమ్మా, తోట. గార్డెన్ లో నుండి ఒక బిగ్ లీఫ్ పెద్ద ఆకుని సేకరించడం అయితే ఇవ్వడం అనేది జరిగింది అనమాట. సో హీ మెజర్డ్ ద సైజ్ ఆఫ్ స్ట్రేంజర్ నోస్. మరి ఇప్పుడు మనం బట్టలు కొట్టాలన్నా అదే విధంగా మనం ఏదైనా మెజర్ కొలుస్తాం కదా, మరి ఒక్కొక్కళ్ళ ముక్కు ఒక్కొక్కలాగా ఉంటుంది సైజ్. అందరి ముక్కులు అందరి ముఖాలు అందరి ఒకేలాగా ఉంటాయమ్మా సైజు. సో అతని ముక్కుకి ఎంతైతే సరిపోద్దో దాని ప్రకారం సైజుని బట్టి అతను తీసుకొస్తుందన్నమాట. ఓకేనా, వాళ్ళ ఆ గార్డెన్ లో ఉన్న ఆకులు ఏం చేస్తున్నామ్మా చూడమ్మా. మెజర్డ్ the size of stranger అంటే సో అక్కడ ఆ ట్రావెలర్ మరి సుస్మిత ముందస్తుగానే తెలియదు కదా అనుకోని ఒక స్ట్రేంజర్ అంటే ఎవరు, కొత్త వ్యక్తి. అవునా, స్ట్రేంజర్ అంటే ఎవరు, ఒక కొత్త పర్సన్. సో స్ట్రేంజర్స్ నోస్. ఓకేనా,
సో గార్డెన్ లో నుండి ఒక పెద్ద ఆకుని సేకరించడం జరిగిందన. దాన్ని ఏం చేశాడు, మెజర్ ద సైజ్ ఆఫ్ ఏ స్ట్రేంజర్ న్యూస్. ఆ వ్యక్తికి ఎంతైతే ఆకు సరిపోద్దు దాని యొక్క కొలతలు తీసుకున్నారు. ఎవరిక్కడ, సో స్ట్రేంజర్ అంటే ఎవరినైనా కొత్త వ్యక్తి కదా మరి. సో ఆ విధంగా ఆయన కొలతలు తీసుకోవడం జరిగింది నాన్న. సో టేకింగ్ ఏ నైఫ్ అండ్ so 4 strips from the wall, he held them over the flame and cut a strip of a flesh from the stranger cheek. సో అదే విధంగా ఇక్కడ చూడమ్మ, స్ట్రేంజర్ ఉన్నాడు కదా, స్ట్రేంజర్ అక్కడ ఏం సేకరించాడు, అతని గార్డెన్ లో ఉన్న ఏం సేకరించాడు, ఒక పెద్ద త్రిపరకున్న తీగకు అల్లుకుపోయిన ఒక పెద్ద ఆకుని సేకరించడం అనేది జరిగింది. అండ్ మెజర్డ్ ద సైజ్ ఆఫ్ ఏ స్ట్రేంజర్ న్యూస్, అతని ముక్కు అయితే ఎంత అయితే ఉందో అతని ముక్కుకు సరిపోయిన ఆకును తీసుకొచ్చి దాన్ని కట్ చేయడం అనేది జరిగింది. ఎందుకని ఇక్కడ సర్జరీ జరుగుతుంది, అతని ముక్కుకి ఎంతైతే ఆకు పట్టిందో ఆ విధంగా స్ట్రేంజర్ చిక్. సో ద మ్యాన్ ఏ wound but the wine had a so numbed his senses. సో అదే విధంగా ముందు ఆపరేషన్ కి ముందుగా అతను ఏం తీసుకున్నాడమ్మా, ఏ మగ్ ఆఫ్ వైన్ బిఫోర్, ఏ మగ్ ఆఫ్ వైన్. వైన్ అంటే ఏం చెప్పాను నేను, ద్రాక్ష పళ్ళతో తయారు చేసే ఒక రకమైన జ్యూస్. మరి ఆపరేషన్కి చెప్పాం కదా, ఆపరేషన్కి ముందస్తుగానే వెళ్ళే ముందు సో అన్ని కూడా అతను హెల్దీగా ఉన్నాడా లేదా, అతనికి ఆపరేషన్ చేయొచ్చా లేదని ముందస్తుగానే అతనికి ఒక మగ్ వైన్ ఇచ్చాడు. చక్కగా ఆపరేషన్ బిఫోర్ వెళ్ళే ముందు అతని చక్కగా నోస్ని చక్కగా క్లీన్ చేసి అతనికి ముక్కు సరిపోయే ఒక ఆకును తీసుకొచ్చి దాన్ని కట్ చేసి అండ్ అదే విధంగా అతనికి వైన్ కూడా ఇవ్వడం అనేది జరిగింది అనమాట. ఓకేనా. సో అంటే సో చూడమ్మా, న్యూడ్ హిజ్ ఏ సెన్సెస్ అంటే అతని ఆర్గాన్స్ అవయవాలకి మరి అతను బలహీనంగా ఉంటే ఆపరేషన్ చేయడం కష్టంగా అతనికి సరిపోయే విధంగా వైన్ ఇవ్వడం అనేది జరిగింది. ఆఫ్టర్ ఏ బ్యాండింగ్ ద సో కటింగ్ ఏ చిక్ అండ్ సుశ్రిత అండ్ సో చూడమ్మా, ప్రొడ్యూస్లీ ఇన్స్టాల్డ్ two pipes into the stranger nostrils. nostrils అంటే ముక్కు రంధ్రాలు. మరి ఇక్కడ ఈయనకి ఏ సర్జరీ దేనికి సర్జరీ జరిగింది, నోస్కే కదా. ఈ స్ట్రేంజర్ అంటే నాన్న ట్రావెలర్. ఈ ట్రావెలర్ అంటే ఎవరు, ఒక ప్రయాణికుడు. స్ట్రేంజర్ అని ఎందుకంటారంటే అతను కొత్త వ్యక్తి కాబట్టి మనకు ఆ వ్యక్తి తెలీదు. సుశ్రితకు ఆ వ్యక్తి తెలుసా, తెలియదు కదా. జస్ట్ డోర్ నాక్ చేశాడు, తట్టాడు. జస్ట్ ఆయన డోర్ ఓపెన్ చేసి హూ ఆర్ యు అని అడిగినప్పుడు ఆయన ట్రావెలర్, నేను ఒక ప్రయాణికుడు, నాకు ఈ విధంగా జరిగింది, సో ఐ వాంట్ యువర్ హెల్ప్, నాకు మీ యొక్క సాయం కావాలని అడిగాడు. సో ఆయన కూడా ఒప్పుకున్నాడు కదా. సో అప్పుడు ఆయన ఏం చేశాడు, సర్జరీ చేశాడు అనమాట. అంటే అతనికి చర్మంలో ఉన్న కొంచెం కండ ఉంటది కదా, అది తీసి ఆయనకు ఆపరేషన్ చేశాడు. సో అక్కడ ఏం చేశాడమ్మా, సో పైప్స్ వేసాడు. మీరు అప్పుడప్పుడు చూస్తూనే ఉంటారు కదమ్మా, ముక్కు రంధ్రాలలో ఇక్కడ మామూలుగా ముక్కుకు సంబంధించిన ఆపరేషన్ ముక్కు లోపల పైప్స్ వేస్తారు కదా. మనకి ముక్కు ఇక్కడ ముక్కు ఉంది కదా, మనకి ముక్కులో 2 రంధ్రాలు ఉన్నాయి కదా. ఈ ముక్కు లోపల నాస్ట్రిల్స్ అంటే ముక్కు రంధ్రాలు. ఓకేనా. ఈ ముక్కు రంధ్రాల్లో నుండి అతనికి ఏం చేశాడన్నా, సో పైపులు పెట్టాడనమాట. ఎందుకని, ఆపరేషన్ అయిన వెంటనే అతని శ్వాస తీసుకోవడానికి ఏమైనా ఇబ్బంది ఉన్నా లేదా ఏదైనా వేస్టేజ్ ఏదైనా ఉన్నా కూడా ఆ పైపు రూపంలో పోతుందన్న ఉద్దేశంతో చక్కగా ఆయన పైపులు యాడ్ చేయడం అనేది జరిగిందనమాట. ఓకేనా. అండ్ చూడమ్మా, ట్రాన్స్ప్లాంటెడ్ ద ఫ్లెష్ టు ద సో disfigured nose, so molding the flesh into the share in a dusted the nose within a powdered liquoric so red so sandalwood and an extract of a Indian so barberry అంటే మీకు తెలుసు కదా, ఈయన ముక్కు రంధ్రాలలో పైప్స్ పెట్టారని చెప్పాను నోస్ట్రిల్స్లో. వాటిలో అంటే ఏదైనా డస్ట్ అవన్నీ కూడా ఏదైనా ఉన్నా కూడా దాన్ని ఆ ముక్కుని క్లీన్ చేయడానికి. అండ్ అదే విధంగా మనకి ఏంటంటే సో
ఇంకా వచ్చేసి నోస్ విత్ పవర్డ్ అంటే ముక్కు లోపల మనం ఇప్పుడు మామూలుగా మనకి డస్ట్ ఎలర్జీ కానీ ఏదన్నా డాక్టర్ గారు వైద్యుడిని సంప్రదించినప్పుడు ఆయన ఏంటంటే ఒక ఇంజక్షన్లో నీళ్ళు తీసుకొని ముక్కులో ఫ్రెష్ చేయమంటాడు. ఎందుకని మన ముక్కు లోపల ఏమైనా డస్ట్ దుమ్ము ధూళి ఉంటాయంట మనం ఇంజక్షన్లో దాన్ని ఎక్కించుకొని ఎలా ప్రెస్ చేస్తేనన్నా దాని రూపంలో ఉన్న డస్ట్ ఏదన్నా ఉంటే మన ముక్కులో నుండి బయటకు వస్తుంది. అవునా? ఆ విధంగా ఈయనకు కూడా ఏంటంటే ఆ పైపుల ద్వారా సర్జరీ అయింది కదా నాన్న ఈయనకి. స్ట్రేంజర్ ట్రావెలర్, ఓకే, ఈ ట్రావెలర్కి సర్జరీ చేశారు కదా సుశ్రిత. సో ఈయన ఆ ముక్కు లోపల ఉండే డస్ట్ ఏదంతా బయటికి పోవడానికి ఈయన చక్కగా ఏం చేశారంటే పైప్స్ వేయడం జరిగింది. అండ్ అదేవిధంగా సో లిక్వరిక్ రెడ్ శాండిల్ వుడ్ అంటమ్మా ఎర్ర గంధపు చెక్క ఉంటుంది కదా, మన గంధపు చెక్క మామూలుగా శాండిల్ అంటే గంధంగా. సో ఇక్కడ ఏంటది రెడ్ శాండిల్ వుడ్, ఎర్ర గంధపు చెక్క ఉంది కదా. సో అండ్ చూడండి రెడ్ శాండిల్ వుడ్ అండ్ ఎక్స్ట్రాక్ట్ ఇండియన్ బార్బరీ. అదేవిధంగా మన భారతదేశానికి సంబంధించిన ఒక ప్రత్యేకమైన వ్యక్తి అంటే కొన్ని మనము మన బాడీలోనైనా ఇప్పుడు హెడ్ ఏక్ కానివ్వండి లేకపోతే ఏదన్నా వచ్చినప్పుడు ఏంటంటే మనం మసాజ్ చేస్తాం తెలుసా నాన్న. ఇక్కడ కూడా సర్జరీ అయినప్పుడు అది ఎందుకని మనమేమి సర్జరీ మనం ఇప్పుడు చేసే సర్జరీలు అన్నీ కూడా మనకి కరెంట్ ఆపరేషన్ అని వచ్చింది, లేదా మనకి లోపల గడ్డలు ఉన్న కోస్తే ఇదేమో ప్లాస్టిక్ సర్జరీ. ఇప్పుడు ఏది ఎవరు చేసేది నాన్న పూర్వీకుల కాలంలో, ఇప్పుడు సుశ్రిత చేస్తే ప్లాస్టిక్ సర్జరీ. ఓకేనా? సో మనం ప్లాస్టిక్ సర్జరీ గురించి చెప్పుకుంటున్నాం నాన్న. సో టుడే ఎండ్ ఆఫ్ దిస్ క్లాస్ నాన్న సో మెనీ హార్డ్ వర్డ్స్ ఆర్ దేర్ నాన్న. సో హార్డ్ వర్డ్స్ చదివి ఇంకా మీ దగ్గర హ్యావ్ ఏ డిక్షనరీ అండ్ రైట్ మోర్ దాన్ వర్డ్స్. మీ దగ్గర డిక్షనరీ ఉంటే ఇంకా మోర్ వర్డ్స్ రాయడానికి ప్రయత్నం చేయండి నాన్న. కంపల్సరీ ప్రిపేర్ ద డిక్షనరీ ఉంటే మాత్రం కంపల్సరీ డిక్షనరీ ప్రిపేర్ చేయండి. తెలియని పదాలు చూసి చదవండి. బుక్ రీడింగ్ మస్ట్. ఓకేనా? కంపల్సరీ ఆల్ ఆఫ్ యూ అటెండ్ ద క్లాస్ అండ్ గివెన్ హోంవర్క్ సెండ్. ఓకేనా నాన్న? సో మీరైతే మీ ఇష్టం నాన్న, మీరు ఈ అకాడమిక్ ఇయర్కే లాస్ పోవద్దు దయచేసి, ఇది రిక్వెస్ట్. ఓకేనా? రిక్వెస్ట్ ప్రకారం చెప్తున్నా. అందరూ కూడా మీకు ఎన్ని పనులు ఉన్నాయి పక్కా పెట్టి ముందు క్లాస్కి అటెండ్ అవ్వండి. ఓకేనా? బై టేక్ కేర్. సో టుమారో విల్ కంటిన్యూ దిస్ లెసన్. ఓకే, బై టేక్ కేర్ నాన్న. సీ యూ.